Accennate a quella che con gli elenchi di raga, no? E all'età, a te ne sono decisi. Viene già l'inero, tu ha uno, cara, mi ha detto.
của bầu thầu công lộc thì chỉ nó thấy gì mà bà nghĩ ra được là biểu đảm biểu đại biểu đại là về và đề án này lên được để làm biểu biểu lấy đã và đề án là làm cái đó là biểu nên đều thật đó rồi biểu về được là của bọn bọn học tao chỉ học để biểu của nó tao bảo tao chỉ chẳng nghĩa là đâu linh hà đâu chẳng nghĩa của nó đâu linh hà đâu chẳng nghĩa là cái gì cả đấy nó qua thì biểu chỉ qua được là nó qua thì cái đầu chỉ ra đẹp nhất và rẻ hàng cả mà cũng không có được hàng đẹp cái ví dụ là ai cũng chỉ kinh doanh nó tôi luôn ở đâu thì ví dụ ở bữa nay nào gần này thì chả được chỉ muốn là bữa nay nào gần này thì chả được nó cái đó vì cứ tự nhiên là cứ đi đi ở nhà cũng chẳng đi đâu cả cho đi cứ tự nhiên là cứ đi đi ở nhà cũng chẳng đi đâu cả cứ tự nhiên là mình nà nè biểu cụ thể kia ta, u cha ra nè biểu cụ thể kia ta, u na ya ra tu thi na ya ya biểu cụ thể kia ta, ô, cụ thể cả nhà nè biểu cụ thể kia ta, điều nên điều mình nà chỉ một chút này mau biểu, cha ra chỉ một chút này mau, na ya ra tu thi na ra chỉ một chút này mau biểu, chú ơi, cụ thể nè cụ ta mình nà cha ra đi à một chút, ô điều này điều này thì chỉ là du học mà vui là nó, cái miêu mui bị lại cái miêu bị bắt lại cái miêu du học mà vui là nó, cái miêu mui bị thay lại cái miêu cái miêu là cái du học mà vui là nó, cái miêu ấy thay cái miêu mới ăn luôn thay lại cái miêu học cha này cái miêu du học mà vui là nó, du này mà du cha thằng thằng là nó, cái lưu ấy ăn luôn mà du cha là cô chú lưu cô nhìn nè tôi là tu chú lưu tu nhìn nè tu nhìn nè tu chú nè cô nhìn nè cô chú à tôi đã được khu bà lưu nè vì vậy thì chả là tôi đã giả mà đã nó đã chả khai giả là của nó nên đi chả là của nó tôi lưu ra là lưu đi hà tu nhìn tu à mẹ mẹ chả là gì như nhục lý nè vui à nó ấy luôn nhớ luôn chuyện này, cái chuyện cái gì khi nào cũng nhớ mà nó, cũng mà được cái tâm lý đó của ta thì lại còn nó, cái tâm lý là về bây giờ mới biết ra đấy, tâm lý phải là mình này được khi là lại được nhớ mà còn nó, ta có biết luôn là được cái này thì được chả được, còn tôi là lấy cái này ra, tôi lấy cái đó mà này, cái này đó ấy luôn đồn ta đẹp như thế mà, thế là sao mà đồn ta, một đứa này một cái này nhà lâu cả rồi, đẹp như thế nào, yêu hòa bình thì nó không yêu hòa bình là nó, nó luôn luôn nó thấy cũ, nhưng mà biết ra đạo ấy là nó, thế cả là về về biển Nam mà, thế cả về Hà Lưu mới là thấy biển là nó, một đứa mi đạo, một đi yêu hòa là bọn nó, thế luôn rồi, một đứa mi đấy là lại biểu anh này biểu gì hả này hả này đi ngủ chơi với anh nó lúc đó rồi ấy rồi lúc anh cũng buồn anh buồn đi luôn mà cay luôn nhá đâu nó cũng buồn anh buồn đi luôn mà cay luôn mà lố anh lúc đó yêu cô chỉ cần nhà mà nào lúc đó yêu chỉ cần đi luôn mà cay luôn nhá nó lúc đó chỉ là bỏ à từ mi rồi yêu cái được cái mà này này cái qua được cái mà này này cái gì ấy rồi mà giác quan mà nè nè lại cái gì giác quan mà tôi chỉ chỉ làm, cô xin lên lùm này này hà lê đi hà lê, nhân không gì cả, thế thì lưu ý ô về đại đại bi là làm cái, tôi chấp bi vào là sao bị béo ra, nó, tôi đại bi được tuổi mà này là do dùng cái cái này để chỉ cái này là nó, cái dùng cái này để vào là lưu ý cái này là cô là không chỉ chỉ này dùng để giả, dùng để bị là dùng anh để kiếm tiền
ပြောလဲဆိုလူတွေဟာလူတွေရဲ့အကျင့်ဖြစ်တဲ့အဲတယောက်နဲ့တယောက်အမြင်သေးတာ
ရမယ်လို့ပြောတယ်။နောက်တစ်ခါသူရတယောက်ပြီးတယောက်ခိုးကြတာ။ဒီချက်ပေးပဲနဲ့ဒီချက်ကရမယ်ပေါ့။လူတွေဟာတယောက်ကိုတယောက်ကလည်းသိပ်ပိုက်ပြီးထားတော့မဟုတ်ပဲ။ဒါမှမဟုတ်အကဲပဲ။အမှန်ရင်းနဲ့မလုပ်ကြတာဆိုပြီးရမယ်ပေါ့။လူတွေဟာတယောက်ကိုတယောက်နေနေပဲပြားပြီးတာလား။ပြောတာဆိုတာမျိုးတွေကိုယ်တိုက်တာမျိုးတွေအပြင်းတင်းပြောတာမျိုးတွေဟုတ်တော့အဲဒီလိုမျိုးတွေမလုပ်ကြစကားမရမယ်လို့ပေါ့နော်ဖျက်ပြားလည်းဒီလိုပြောတာပဲမွတ်စလင်ပြားလည်းပဲဒီကြောင်းရာတွေဒီလိုပြောတာပဲဟုတ်တော့အေဒူပြားကောလို့ပြောအဲသူကလည်းဒီလိုပြောတယ်ပူလာပါဘူးလို့ပြောမှာပေါ့နော်အဲကျုပ်တို့ယူရဗုဒ္ဓဘာသာကကောလို့ပြောလို့ပဲအဲ့တော့ဒီလိုကတော့ပြောတာပဲနော်အဲ့လိုပြောတာကိုထောက်ကြည့်ကြရတယ်။ခရီးရကလည်းဒီလိုပြောတာ။မုစလင်ကလည်းဒီမုစလင်ဘုရားကလည်းဒီလိုပြောတာ။ဟိန္ဒူဘုရားကလည်းဒီလိုပြောတာ။ဗုဒ္ဓဘာသာဘုရားကလည်းဒီလိုပြောတာလို့ဆိုရင်ဟုတ်တော့။အဲဒီလိုရင်းတော့ဒါဘာမို့လို့လဲ။ယောက်ကိုတယောက်ညင်းသေးတာသတ်ထားတာဘာမို့လို့လဲ။ဘာဖြစ်လို့လဲ။ယောက်ကိုတယောက်အဲသူ့ပစ္စည်းကိုမပေးဘဲနဲ့ယူတာတွေပို့တာတွေလောက်တာဒါမဖြစ်လို့လေလို့ဆိုတာမျိုးယူပါတော့အဲအဲ့ဒါတွေကိုဒါအကြည့်ကိုတော်တော်လိုတယ်လို့ပြောရမှာပေါ့နော်အဲအိန္ဒုဘုရားလည်းဒီလိုပြညာတာပဲမွတ်စလင်ဘုရားလည်းဒီလိုပြညာတာပဲခရစ်ယာန်ဘုရားလည်းဒီလိုပြညာတာပဲဗုဒ္ဓဘာသာဘုရားလည်းဒီလိုပြညာတာပဲလို့ပြောဟာဗုဒ္ဓဘုရားဘာသာဘုရားပြညာလို့ဗုဒ္ဓရဲ့တရားဟုတ်တော့အဲခရစ်ယာန်ဘာသာဘုရားနေမခိုးကြနဲ့ဟိမသားကြနဲ့ဟိပြိညာနဲ့ဟိပြောရမယ်အဲ့ဒီစကားဟာအဲ့ဒီခရိယဘုရားရဲ့ကံပူတော့သူပိုင်စကားမဟုတ်ဘာဖြစ်လို့လဲဆိုတော့သူပိုင်စကားဆိုသူပဲပြောမှာပေါ့အဲအခုတော့တခြားဘုရားတွေကလည်းအဲ့ဒီတိုင်ပြောနေတာကိုထောက်ပြရတယ်သူဟာဒါသူစကားမဟုတ်တော့ဟုတ်နော်အဲဘာကြီးကူးဆိုင်နော်အဲသူများမဟုတ်တော့ဟုတ်လားအဲသူစကားမဟုတ်တော့အဲဟိန္ဒူဘာသာလည်းဒီလိုပဲပြောတယ်ညရဗုဒ္ဓဘာသာကလည်းပဲအဲဘယ်လိုနည်းနည်းကလေးကသိခဲ့ပါလဲတော့ပုဂ္ဂိုလ်တွေကြောင့်သာလို့ရှိရင်ဗာဒတိဘာတာဝရဝဏိသဗ္ဗံဓမ္မာရိယာမိနော်အဒိဏဒါနာဝရဝဏိသဗ္ဗံဓမ္မာရိယာမိတို့ဆိုတော့ခိုးတာပါရှောင်ကျင်ပါပဲတတ်တာပါရှောင်ကျင်ပါပဲအဲကဘကုမာရာတွေမှရှောင်ကျင်ပါပဲလိန်နာတွေမှရှောင်ကျင်ပါပဲအဲ့ဒီလိုကြောင်ကျင်ခိုင်းတာဟာသူ့ရဲ့ကိုယ်ပိုင်စကားမဟုတ်တော့ဘူး။ဟုတ်တော့ဘုရားရဲ့ကိုယ်ပိုင်စကားမဟုတ်တော့ဘူး။အခရိယနေရာလဲအဲ့တိုင်းပဲသူတက်မသားရဘူး။ကိုရဘူး။အမလေးရဘူး။သရှိတယ်ကြီးညာတယ်။ဒါလဲသူ့စကားမဟုတ်တော့ဘူး။ဟုတ်ဘူးနော်။အဲ့ဒီလိုဘဝနဲ့ဘုဆလင်ကလည်းဒီလိုပြောတာ။အဲ့ဒါလဲသူ့စကားမဟုတ်တော့ဘူး။တော့ဘုရားပြောတယ်ကျတော့သူစကားဆိုလို့ရှိရင်သူများတွေဘူးမပြောမှာပေါ့သူပဲပြောတတ်ပေါ့နော်အခုတော့တခြားဘုရားတွေကလည်းဒီလိုပဲပြောတတ်နေတာပဲသူမပြောတာပေါ့ကွတခြားဘုရားတွေလည်းဒီတိုင်းပြောတာပဲလို့ဆိုတာသူကဘာမှမဟုတ်ဘူးလို့ဆိုတာဒါတည်းရဲ့သိတဲ့မှာထင်ရှားရတာဒီသိရှားပါပဲအဲ့တော့ဒါတွေဟာသုဘုဒ္ဓဘာသာရဲ့လိုက်နာရမယ့်ဟာတွေဒါပဲမဟုတ်ဘူးပြောပါတော့เนาะဒါပဲပြောလို့ရှိရင်ဒါဟုတ်ဘုရားမပြောလို့လားပြောတယ်ခရိယာနေကြတော့လည်းပဲအဲဒါဟာဘုရားမပြောလို့လားပြောတယ်ဟိန္ဒူကိုလည်းပဲဟိန္ဒူဘုရားကဒါတွေကိုဒါမြစ်တာမျိုးမပြောလို့လားဆိုပြောတာပဲကเนาะပြောတယ်ဆိုလို့ဆိုတော့ဒီလိုဆိုရင်ခရိယာနေရောအဲ့ဒါကြီးလုံးချုပ်ကြရလားလို့အဲ့လုံးချုပ်လဲပေါ့เนาะအိုက်နာနိုင်ကြရလားဆိုအိုက်နာနိုင်ဘူးเนาะဘုဇလနေရောပြသူဘုရားပြောနေမှာပဲလိုက်နာနိုင်ကြရလားလို့ပြောလိုက်နာနော်အေဒူရီလည်းလိုက်နာနိုင်ဘူးဗုဒ္ဓဘာသာတွေရောအားတွေကိုဘုရားပြောလို့လားသူပြောတာပေါ့ဒါပြလိုက်နာကြလားလိုက်နာနိုင်ပါဘူးပြတော့သူအဲတတ်เสียမရှိသေးတော့မတတ်ကြဘူးပေါ့နော်ကိုယ်เสียမရှိသေးလည်းပဲမကိုကြဘူးပေါ့နော်လိင်ကြမရှိသေးလည်းမလိင်ကြဘူး
Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.
cái điều của điều này thì nó đi lên là đi lên về lúc chạm vào cái lúc đó thấy đó thấy thì mình thấy à vũ vũ à vũ lê à vũ cả mà mình thấy à vũ luôn à cả cái à bây giờ để luôn rồi mà đi ra là nó tham mà vui nó cái là đi cái gì à tru đi nó biểu là không biểu à du lịch gì à cái gì à đi à biểu là luôn luôn biểu à lui đi ăn đi ăn ta chạy mà không ta chạy luôn lui mình nhớ mình xem mà khi áo tôi đi ra là ta chạy này ha bây giờ này ha này cho cái ra luôn biểu mà bây giờ đó ấy lúc đó tại vì ta về là lúc gì nhau về lúc lúc ăn bữa mà đâu tu vào lên lúc gì anh đi biểu giá thà đấy đi nhau ấy lúc đó anh đi nhà chợ thâu thà bây giờ lúc lúc mà lên lúc bây giờ ถ้าซื้อเนาะเราเวပြောတာဆိုရင်တော့ဘယ်လိုဖြစ်လဲအဲ့လိုရတာရှင်းပြရှိတယ်ပေါ့เนาะအဲ့လိုဘုရားဖျားကအဲ့လောက်နေပြောတာဟုတ်ဘာပြောလဲဆိုတော့အဲမင်းတို့တဲ့ခြေဘွားတွေနောက်ဘွားတွေကိုမယူချနဲ့လို့ပြောတယ်ခရိယာဖျားလည်းပဲနောက်ဘွားရှိတာပဲမုစလင်ဖျားလည်းပဲနောက်ဘွားရှိတာပဲ มุสลิมยาเลยเวนอกว่าอยู่นะมินูก็หมอนี่รู้สิเหอะนอกว่าจะรู้สิครับพี่ก็เก็บบ่มินูมาเต็มมาขอต่อมางานเนี่ยทําอ่ะเนี่ยคือပြောတာบ่เนาะแต่ตัวเล่นนอกบ่อ่ะเว้ยตะเกลุมินูบ่ก้าวเตียวเนี่ยอ่ะพี่เนาะมินูโอ้เอ่อไงเยอะอูได้โหชะไปแล้วไม่รู้ว่าเปลี่ยนแต่รู้ไม่เอาเบี้ยชะไปมาแล้วပြောတာพี่ก็เลยပြောได้มุสลิมเลยပြောได้ ไอ้ดูอะไรပြောတာวะเนี่ยพุทธภาษาอะไรပြောတာเว้ยอ่ะมานอนบัวပြောတာเว้ยแล้วพุทธภาษาอะไรนอนบัวပြောတယ်ตริยาอะไรนอนบัวပြောတယ်มุสลิมอะไรนอนบัวပြောတယ်ฮินดูอะไรนอนบัวပြောတယ်ไอ้ดูอะไรนอนบัวပြောတယ်ครับนอนบัวก็รู้ติดอ่ะมาพุทธดูอ่ะดูมาเตบีนอนมาผิดตาสุดแล้วอยู่ว่าไม่ติดตาสุดแล้วก็แล้วไอ้ไม่ติดนี่แหละเนี่ยกูแม้ฉันน่ะไปมา บ่แม่นมาก้องลงชิงก็เราฉันน่ะไม่ไปเว้นเนี่ยอี้ไปมาหลุเปล่าเลยเว้ยมีไปมาแล้วไม่จอกไหนดอกฉันน่ะไปมาแล้วเว้ยใต้แม่ๆม้อไหนดอกบาดนี้รู้แล้วสิกูไม่ติได้อย่างเพิ่นรู้บ่เนาะตะเกเรแม่ม้อน่ะมาลาเกด้วยเอ้อตะเกกูไม่ติดาแล้วมามาลาเกด้วยเนี่ยสิเนาะไอ้นอกบัวกูอยู่น่ะบ่นอกบัวกูเลยอยู่น่ะบ่รู้เปล่าไอ้นอกบัวอยู่เนี่ยรอ เมมโมราโอเลเวลเลมหลุดไหนฉันตาละแลเลมหลุดไหนกูรู้ที่เปล่าเว้ยมาไม่มีได้กูมาจับมาเว้ยรู้ที่เปล่าเอ้อดีแท้ๆมาทุกๆช้าๆก็เลยตะคู่ขึ้นเนี่ยเปล่ามาแล้วเปล่านี่จะชื่อกาลูนี่ตะลุขึ้นเนี่ยเอ้อเราอ๋อมากี่ตึกตีตาละเลยเขาได้ဝင်มาบ่อย่างด้วยเปล่าไล่เลยมาบ่เนาะเอ้อพุทธะพญาก็รอตู้จะบ่ตัดจักแน่ที่เปล่า ตัวจะมาโคจาเนี่ยหลุดเนี่ยเปล่าหมดเลยตัวไอ้ท่านตาเมียนี่เนี่ยมามาจาเนี่ยสุดาก็เลยหลอกเนี่ยเปล่าหมดเอาเนาะตัวเมียกูเลยๆๆเปล่าโดดได้เพียงๆเปล่าไอ้หลุดမျိုးหลุดเปล่าหมูเลยตาเมตตาหลอกเนี่ยหมดเปล่าหมดเนาะไอ้ห่าก็รอญาติอ่ะตัวสึกามาหมดล่ะอยู่ฤทธิ์เนี่ยสึกาตัวอยู่เปล่าขึ้นเนาะพุทธบยาเลยไอ้แต่เวไม่ตัดจาเนี่ยหาหลุดเปล่าอ่ะ သူစကားပြောတာပေါ့မကိုကြနဲ့မလေးကြနဲ့ဆိုတာလည်းသူစကားပြောတာမဟုတ်ဘူးလို့ပြောပါဦးเนาะဒါတွေကတော့လူတွေတူတူကနေပြီးတော့ဘလူလားနေတယ်ဖြစ်တယ်တတ်တာတတ်ခါတော့လူလားဘူးအခုခါရရင်လည်းမလူလားဘူးအလင်းခါရရင်လည်းမလူလားဘူးအဲ့လိုပဲအဲဒီတယောက်တယောက်ကိုတယောက်ကိုယူထားတဲ့မယောက်ျားကိုယူထားတဲ့သမီးများကိုမှားကြတယ်ဆိုရင် ဘယ်လိုပဲမကျေနပ်နိုင်ဘူးအဲအဲ့လိုဖြစ်တဲ့အတွက်ဩဒါတွေဟာလူတွေမခံနိုင်တဲ့ပစ္စည်းပဲဆိုပြီးဒါလားကြားရတယ်ပြောရှာကြတာဟာဗျာနော်ဘုရားဗျာလည်းအဲ့တိုင်းပဲပြောတာပါပဲဒါသူပြင်းရလိုက်တဲ့သူကိုယ်ပိုင်သိတဲ့ဟာကိုသူကနေပြတ်ပြတ်
ောတော့မယ်။ဘာပြောလဲဆိုတော့ဘာပြုလို့မားတာတို့ဘာပြုလို့တတ်တာတို့ဘာပြုလို့ခိုးတာတို့ဘာပြုလို့လိန်တာတို့ပေါ့။ဟောဒါတွေလူတွေပေါ့နော်။တကယ်ဆိုတော့အဲဘာပြုလို့ခိုးတာတို့ဘာပြုလို့တတ်တာတို့ဘာပြုလို့လိန်တာတို့လို့ဆိုကြည့်ရဲ့။တကယ်သူခိုးတာသူတတ်တာသူလိန်တာတွေကသူ့ဒီမှာလူလာနေတဲ့ဟာတွေမလူလာနေတဲ့ဟာတွေဖြစ်ရနေတတ်တာခူရလိန်တာတွေလောက်တာကိုအဲ့လိုမျိုးလို့တတ်တာခူရလိန်တာတွေလောက်တဲ့အတွက်သူဘာဖြစ်တယ်လဲလို့မေးရင်ဟောသူဘာဖြစ်တယ်ဆိုတော့နောင်ဘဝမပြောဘူးဗျာဘုရားတော်ကြီးအဲခရိယံကလည်းနောင်ဘဝပြောတယ်မုဇလင်ကလည်းနောင်ဘဝပြောတယ်အေဒီကလည်းနောင်ဘဝပြောတယ်ဘုရားဗျာတော့နောင်ဘဝမပြောဘူးဗျာအဲ့ဒီအဲ့ဒီရှင်းမှတ်တာနော်နောင်ဘဝမပြောဘူးမကြီးဟာတကယ်လို့လိန်ရင်လိန်နောက်ဘဝကြမှာတော့မကြီးဘယ်လိုပါကသာမှာဘူးเนาะတတ်ချင်တတ်အဲတတ်တဲ့အတွက်ငရဲဦးလေးကြာတာတော့မကြီးမဖြစ်ဘူးလို့ပြောတာเนาะအဲ့လိုပဲခိုးချင်ခိုးအဲအဲ့လိုခိုးတဲ့အတွက်နောက်ဘဝကြရင်တော့ငါချင်းရဲမွဲတွေကဖြစ်မှာလို့ဆိုတာဖြစ်ဖြစ်ပြရเนาะဘုရားဗျာအဲ့ဒါကိုတလုံးမဟာပြောပြဟုတ်เนาะသူ့ဘာပြောလဲအဲ့လိုတတ်တာတွေခိုးတာတွေလိန်တာတွေဟာတဲ့အဲ့နောက်ဘဝမှာသိပြီးနောက်ဘဝမှာဖြစ်မှာဖြစ်ဘူးလို့ပြောတယ်ခုဘဝမှာဖြစ်တာအဲ့ဒါကိုသွားနေပြီးတော့ပြီးပြီးသားသားလေးပြောတာဟုတ်အဲထီရဝရဘုန်းကြီးတွေကအဲ့ဒါကိုသူတို့မပြောနိုင်ကြဘူးမပြောနိုင်ကြတဲ့အခါကျတော့သူတို့လည်းလွယ်လွယ်လေးအေးနောက်ဘဝကြပါခါမှာပေါ့လို့ဆက်ပြီးပြောကြတာဗျာနော်အဲ့တော့အဲ့လိုမျိုးအဖြစ်သေးကိုရောက်မသွားရအောင်ဆိုတော့ဟောဦးကျော်အေးတို့ရောဦးကျော်အေးမိတ်တို့ရောဟုတ်နော်ဓမ္မကြီးတို့ရောပြောတာမှားပြောတယ်လေဒီတော့ဘုရားမကြည့်နဲ့ဟာဘုရားကတော့ဘုရားကို तू မပြောဘူးလို့ပြောတယ်အဲ့တော့ဘုရားမပြောဘူးလို့ပြောတယ်ဆိုရင်တော့ဘုရားကို तू ပြောစလားဆိုတော့ဘုရားလည်း तू မပြောဘူးတဲ့တော့ဘုရားလည်း तू မပြောဘူးတော့ဘုရားလည်း तू မပြောဘူးလို့ဆိုတော့အော်သူကအဲအကျိုးတရားတွေကအဲ့ဒီမှာသွားဖြစ်တာဟုတ်ပါဘူးအကျိုးတရားတွေကလည်းအပြီးရဲ့နောက်ဘဝနေပြီးတော့ပါလာတာဆိုတာလည်းပဲဟုတ်ဘူးလို့သူပြောရမှာပေါ့နော်အဲ့ဒီဗုဒ္ဓဘာသာတွေကတော့အတို့ဘဝသိရနေတယ်ဆိုရင်ဘာဖြစ်လို့သိရတာတော့နောက်ဘဝတော့မကောင်းတာတွေလုပ်ခဲ့လို့သိရတာပေါ့လို့ပြောကြတယ်တကယ်လို့မှချမ်းသာကျွယ်ဝပြီးနေတယ်ဆိုရင်သူကဘာဖြစ်လို့ချမ်းသာကျွယ်ဝတာအော်တော့ဘဝတော့သူကပေးတာဒီကနာရီကူညီတာတွေရိုက်ပစ်တာတွေလုပ်ခဲ့တာတွေကောင်းလို့ပေါ့တဲ့ဟောအဲ့လိုပြောကြတယ်ဗျာဘုန်းကြီးတွေကလည်းပေါ့နော်အဲ့တော့အဲ့ဒီဘုန်းကြီးတွေဟာပြောပါစင်တော့ဘုရားဖရာနဲ့ဆက်ကျင်တယ်လို့ပြောကြဆိုပေါ့နော်ဘုရားဖရာအဖြစ်နောက်ဘဝလည်းသူပြောဘူးနောက်ဘဝလည်းသူပြောဘူးလို့ပြောတာဗျာနော်အဲအဲ့လိုပြောပြီမလို့လေဘုန်းကြီးတွေကတပါမှအဲ့နဘဝနောက်ဘဝနဲ့ပြင်းပြီးဒီကလာဖြစ်တာပြက်တာကိုပြောသူကမရှိဘူးဗျာ။ဟောအဲ့လိုဆိုတော့ဟောသူဘုရားကိုတော့မှနောက်ဘဝနောက်ဘဝပြောတဲ့ဘုရားအားလို့ဆိုတာမျိုးလို့လို့သူလည်းပဲသိကြတော့တာမဟုတ်လားနောက်ဘုရားဘာသာတွေကနော်။အဲ့တော့မဂ္ဂီတို့ရေမဂ္ဂီတို့အဘေတို့ရောဘေတို့ရောမဂ္ဂီတို့ရဲ့အဖိုးတွေရောဖားတွေရောအဲသူတို့ပြောတယ်အဲ့ဘုန်းကြီးတွေပြောတာအတိုင်းယုံနေရတာတော့အေးတို့ခုလိုချင်ရတာကနောက်ဘဝကလူခဲ့လို့ဟာအဲနောက်ဘဝချမ်းသာအောင်လုပ်ဆိုရင်တော့ပြင်အခုဘဝကကလေးကကောင်းမှုနေမဟေးနဲ့ဆိုတာလို့လို့သူပြောကြတော့တာပေါ့နော်အဲ့ဒါတော့တကယ်ဆိုမတင်မြတ်ပါဘူးလို့ပြောရမယ်အဲ့ဒါမျိုးသာဖြစ်ရင်ဟိန္ဒူဘာသာနဲ့လည်းအတူတူပဲလို့ပြောရမယ်ခရစ်ယာန်ဘာသာနဲ့လည်းအတူတူပဲလို့ပြောရမယ်ဘုဇလင်ဘာသာနဲ့ဗုဒ္ဓဘာသာလည်းပဲအတူတူပဲလို့ကိုပြောရတော့ပါဗျာနော်ထေရဝါဒဘာသာကတော့ထေရဝါဒဘုန်းကြီးတွေပြောဆိုတဲ့ပြောဆိုညွှန်ပြချက်တရားတွေကတော့ခရိယာနဲ့လည်းအတူတူပဲဘုဇလင်နဲ့လည်းအတူတူပဲဟိန္ဒူနဲ့လည်းအတူတူပဲလို့ပြောရမှာနော်သူတို့ဗုဒ္ဓဘာသာပေါ့နော်တကယ်တော့ဒါဗုဒ္ဓပြောဗုဒ္ဓပြောတာမဟုတ်ဘူးလို့ဆိုတဲ့အကြောင်းကိုတကယ်ဗုဒ္ဓစကားတွေကိုပြည့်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 နဲ့သိသိထားကြသိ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 လေ့လာကြည့်တော့မှသိတာဗျာလေလာကြည့်တော့မှသိတာဖြစ်တယ်လေ။သူပွဲသွားခဲ့တာကသူမရှိတော့တာကသိကြသွားပြီဖြစ်တယ်ပဲ။လေလာရတာတော့အဖြစ်လို့
Bosu Bernie Sabi, we have Elegant. No worry, no worry. Rubia, do my yolu to a honey sati, no? Eleve, Maki Ruleve, Eludina Boyatre. No worry, no worry, oh. You will be seen, Elus, Rubio, no. And no worry, no worry, you will be here. You are Bosu, a mau, you will be here. Ma, you meet a whole Bali, you leave your life here. Yeah, you meet out of me and I, you got a two day one, and I'll teach you. You are a married editor, my man, and I did it. Wait, I teach you. You are, I know. Hey, no one of what is Kidelo, you hear? We had it to you. Mabi Hulu, you hear? We had it to you. Kidelo, you hear that drama. Mabi Hulu, you hear? Oh, here I may. ไอ้เราสรุปแล้วอ่ะโหดะเนี่ยนบว่านบว่าเนี่ยตะเล้นอยู่เยไอ้ขาดิที่ขึ้นเด้อสรุปแล้วโหเปล่าแก่ถามกูนี่กูนี่เนี่ยคลุกลิดาบ่ได้กูอ่ะไอ้ห่าวนี่กูนี่อะไรเจ้าฝ่าไปแล้วตั้วเลยจ้ะเปล่าบ่เนาะไอ้เราสรุปแล้วเว้ยไอ้ขาดิที่ขึ้นเว้ยไอ้ขาดิที่ขึ้นนี่แล้วมึงนี่โหไอ้ขาดิที่ตัวเนี่ยแท้สู่มาบ่กล้วยสู่มาบ่ เอาบุตรเราเคลื่อนดาวน์ได้ปุ๊บเนี่ยเนาะไอ้ลูกสรเอาเราดูบุตรเราพยายามเลยเว้ยเตรียมพยายามเนี่ยแหละอดุลูลูเพี้ยนนี่บ่มุสลิมพยายามเนี่ยแหละอดุลูลูเพี้ยนนี่เนเนกลิกวยราดาเนาะก้องกုံပြောတယ်အပိုက်ထင်ရတယ်မကောင်းကုံပြောတယ်အပိုက်ထင်ရတယ်ဒါတော့ကွဲတာပေါ့ဘုရားဘာသာလည်းမကောင်းတာလို့ငေးကြတယ်လို့ပြောပါတယ်ခရီးရလည်းပြောတာပဲမကောင်းကုံလည်းပဲသူ့ဝိမဲ့မကောင်းတာ ခါရတာဘုရားဘာသာရဲ့မကောင်းတာခါရတာကငရေကြပြီမင်းတနေ့တော့ပြန်လှုပ်သေးတယ်လို့ပြောတာပေါ့နော်ခရိယဘာသာမကောင်းတာကိုလှုပ်လို့မကောင်းတဲ့ငရေကြပြီလို့လှုပ်တော့ဘယ်တော့မှလှုပ်တော့ဘူးထောက်ရတယ်ဗျာအဲတော့ထောက်ရဆိုတဲ့ခါကျထောက်ရငရေဦးရကြမှာကြောက်ကြပြီပေါ့သူတော့ဘူးပြီးတော့ကိုကြောက်ဖို့ပြောတယ်ခါကျောက်ကြတာပေါ့နော်အဲတော့ခရိယနဲ့ဘုရားဘာသာနဲ့လည်းပဲဒီမကောင်းတာကတော့အတူတူပဲလို့ပြောတာ
lại đã ha, đồng cao nè. Ở đâu vậy đó, đồng cao như người nào mà biểu nạp gì, biểu ra bọn nó, nạp gì ra lại được đồng cao mấy bộ chi để biểu ra bọn nó. À vậy đó, đồng cao này về được biểu đấy, mà cao này về thì về biểu đấy. Ở đâu vậy đó, lại cao này biểu đấy, mà cao này biểu đấy, luôn học chi để cái gì. Thì anh bảo là nên ở đâu vậy đó, lại tu để luôn biểu ra mà bọn nó. Ê, để lúc đó tu ra là luôn mấy Muslim mà ra lại tu ra về. Thì tu vào ra nên là về. Tu ra về lúc nhỏ về nhà nó, cái đó trung học, ở đâu vậy đó, khi anh bà ra nên là tu nhà, Muslim bà ra nên là tu nhà, thầy tu bà ra nên là tu nhà, thì nên thì ra vào đó không như để biểu số như thế, thì ra vào đó bà ra nên là đó, lúc đó cũng tu nhà lúc nhỏ mà bọn nó, thầy đó tu mi lê à, vài giờ đó đấy, về học cái lì lì, trong lại bù lại bà, trong lại bù lại bà. Lấy này bù vào nó, nó bị lừa rồi nó, chỉ bắt được cái trả thì là, họ lấy chỉ để bỏ, phun nhiều quá, để lưu vô vì sự này nó, đại lý ở đó du thì mà này này giàu đại lý của, tuấn đại lý chụp vô lại đại lý vô mà bọn nó, cái gì đi ra mà ta, đi chỉ có vô mà bọn nó, cái lưu thế mà giàu của thà lưu lưu ก็อะไรเลยเนี่ยไอ้เนี่ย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 เนี่
ตัวนี้ก็ไม่ได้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 ไม่
Yêu nên đeo cả một con đi ma già duy nhà được mẹ lúc thì người ta lấy cháu mà mới cháu nên đeo nên đeo cả là mẹ à đại khai mùi ở trên này mà ô cháu mà lúc rồi cháu mà lúc à ly về biểu cháu mà lúc thì mẹ biểu là không không ba cháu à khi qua đây lúc xưa là thì biểu rồi ta đào cháu mẹ biểu rồi cháu mẹ lúc thì biểu là một này ta đào ba cái lúc ta đào ồ thì ta đào cháu mẹ biểu rồi cái tất cả những cháu mèo béo rồi luôn, tất cả tất cả những cháu này mèo ra rồi, tất cả những chú này mèo béo rồi, tất cả những bác sĩ mà, ô, số lượng đó tất cả của cháu bố nhà này, tất cả cái lì này mà cháu bé lúc béo lắm, tất cả bao giờ tất cả lúc cái cháu có béo rồi, tất cả những cháu phía qua này chú bác sĩ đã lúc đó này mà, thì à bị béo rồi. Thế là hồi bà lưu ở đây là sao? Nó đã có xeo lưu tiền phía mà phía hồi bà. Phía ấy, tây á lưu tiền hạ gà bà lê lưu tiền. Mấy cái xe bà hồi tây á lưu tiền hạ bà nó. Rì à mấy cái xe bà hồi tây á lưu tiền hạ bà. Rì à mấy cái xe bà lê bà. Nó đã có xeo mê, khu là có xeo mê, lê nà có xeo mê, xú rê à bái thay hạ bà chạy gà. Mấy cái đô mà về xe tiền. Thế nó đã khu là có xeo mê, xú rà rò. Cảm mạn đá lưu tiền. กูเนี่ยไม่ทากรรมดาบ่เนาะไอ้เลนารีรู้รู้เดี๋ยวกูเดี๋ยวกูได้ดารีรู้รู้ชอบมั้ยรู้เปล่าเราเราบ่รู้เปล่ารู้เนาะไม่ทาอาชีวะบ่เนาะไม่ทาวาสาบ่เนาะการแลบ่มาสิเนี่ยอยู่หมู่แลบ่มาสิเนี่ยรู้เปล่าเราบ่เนาะไอ้ทีเนี่ยแม่เนี่ยหนีทากูแลบ่เนี่ยชูทาบ่ว่าบ่ก้องกูรู้สิโอเคเนี่ยหลุเมเนี่ยหลุนามาหุรู้สิเนี่ยนากูว่า ที่เขาชูอันนี้ทำอยู่หรือว่าที่จะรับมาเอลูกชิดเดือดลูกชิโนเอลูกนี่เราไม่สามารถว่าหรือว่าวันที่กายะเหรอมโนเหรอตัวบ้าบ่เนาะไอ้ที่ตัวบ้ากะตัวเองเตรียมมาเตรียมอินกาชิเชชีกาอินกาชิเชชีกาตัวชิเชมบ่เนี่ยต้องกู้ไปชีกาโอ้อาซาเวชีดีเลยลูกเบี้ยบ่ ตุเตียะบ่มีสงนี่ตัวอ่าเมษาอาธิวะบ่ลงมีสิเนี่ยเอตัมมาอาธิวะผิดสิเมษาวาสาบ่ผิดสิเนี่ยเอตัมมาวาสาผิดสิเมษากัมมันตะบ่ผิดสิเนี่ยเอตัมมากัมมันตะผิดสิลูกเช่นต้องเจ็ดต่อเปล่าอยู่ว่าดีเช่นต้องเจ็ดก็อ่าอาชีกาเช่นแล้วบ่สิดีเจกาเช่นแล้วกูไล่นาล่ะมั้ยอ๋อไล่นาล่ะบ่เอ้อดูไล่นาอยู่เนี่ยพี่ย่อล่ะไล่นาได้สัตว์ ทอดดีเลยลูกเดียวไล่นาเราบ่เนาะทอดดีเลยสระชี้ขาก็บอกได้สึกาสรแล้วทอดดีสระบาลุดอกเต็มตีอ่ะบ่รู้สิว่าเนาะไอ้ทอดดีสระสึกาโหเนเนเลยคุกกี้สึกาเลยเนี่ยเปลี่ยนไปบอกเลยเนาะตีทอดสระสึกาเนี่ยเนเนดูมาบาลุบอกไปแล้วเนาะทอดดีเลยสระเนี่ยตีทอดเลยสระทอดดีอ่ะเยอะเหมือนกันเนาะตีทอดสระก็รอ ที่ดีแล้วลงไล่ดาวที่เท่าเดิมมาบ่เนาะเอ้มันตัดดาวโกที่เท่าเดิมกูกว่าตัดตัดนี่แหละคือรู้สินเนาะเอ้มันตัดดาวผิดไปอ่ะเด้ที่เท่ามาบ่เนาะเอลูเวอะกูอ่ะนี่ไปแล้วโคดะโซดะเนี่ยเบ้ไปไม่เบ้ไปกูรู้จินาสินเนาะช่วยอยู่ไปต้องกูต้องไล่ได้สินเนาะถ้าสินเนาะคูได้เลยเปล่าบ่เนาะเอ้คูได้นี่แหละสินเนาะ ปีมากูอายุมาพี่มาไม่ได้หรอกค่ะเราเป็นตู้เฮาอะต้องผิดบ่ผิดกูลูกสาวนูเนี่ยที่ชอบถ้าชอบดีเลยเปล่าล่ะเว้ยแต่รู้ว่าเจ้าเนี่ยเดียวกูเนี่ยน่ะจะยี่ดีเนี่ยนิชาเนี่ยบ่เนาะกูเลยหาบ้านยี่ดีอ่ะมามายี่ดีทีนี้ต้องเอายี่ดีเนี่ยนิชาเนี่ยบ่ทีนี้กูเนี่ยเข้มเย็นดีนี่แหละดูชิดเจ็ดด้วยสุดในคำว่าเจ้าเจ้าเนี่ยเนี่ยพี่วิสุทธิ์นิชาเนี่ย ไอ้ลูกมีลูกนี่กูดูแลลูกก็อ๋อไม่ใช่อาดีวะอาดีวะไม่ใช่อาดีวะตามาอาดีวะเขียวนี่ก็ไม่ใช่วาสัยไม่ใช่กรรมดายไม่ใช่อาดีวะตรงกูตามาวาสัยตามากรรมดาตามาอาดีวะไอ้ตรงกูดีเดียร์เนี่ยสิบเอ็ดเดียร์สิบเอ็ดชิ้นเจ็ดสิบห้าลูกเดียวอีกไอ้ชิ้นเจ็ดสิบห้าลูกเดียวเลยครับว่าดีชิ้นเจ็ดเนี่ยกูว่าตรงเจ็ดไปสิ ဖျားတရားကဖျားတရားက
ဒါလေးဒီစားုံနဲ့ပြီးသွားတာပေါ့ဘူးဗျာနော်အဲဒါလေးဒီစားုံနဲ့ပြီးသွားတယ်ဆိုတာတော့ယနေ့ဘာသာတရားတွေကတော့ပြောတယ်ဗျာနော်ဒီလား ਨੇ ပြည့်စုံနေပါတယ်ဟိုရသူကလည်း
เออดาวบ่ลงเนี่ยบ่ลงเว้ยนี่ตุเนี่ยปี้สู่อยู่เปล่ามาบ่กุสิเลมาตาแล้วอะไรบ่ลงเนี่ยบ่ลงเนี่ยสุดแห่หาได้ไดบ่ลงเว้ยนี่วิสุยี้สู่ตาอยู่รู้บ่เนาะไอ้สุว่าตาแล้วดีแต่ว่าอะไรบ่ลงเนี่ยบ่ลงเนี่ยสุดแห่หาได้ไดบ่ลงเว้ยนี่รู้สิเว้ยตุเนี่ยปี้สู่ตาอยู่รู้ทีน่ะเนาะตะเกร้อไอ้สิโลမျိုးหลูตีสอดทาลุอ่านี่ไหนนี่บ่ว่าล่ะเนาะ ที่สาวรู้นี่ไหนนี่อยู่เนี่ยแหละปี้ล่ะสมมุติปี้อยู่อ่ะเนาะที่สาวรู้นี่ไหนนี่อยู่เนี่ยแหละปี้ล่ะสมมุติปี้อยู่อ่ะเนาะไอ้ฉิ่นเนี่ยอยู่ๆแหละลาขึ้นมาล่ะดาลิรอรู้จริงไล่ดากว่าดาลิรอยัดจริงไล่ดากว่าเนี่ยสิเบลอบังกูว่าละกูเลยยัดแน่อ๋อยุษาไหนเนี่ยเส้นไม่ชีวรู้สึกจริงเนาะแม้กูได้มาแล้วกูก็รอมาแล้วเนาะอ๋อถ้าสึกก็หนีไปรอรู้จริงล้นเนี่ยหาพี่กูไม่ใช่ไหนอ่ะนี่กูไล่ดาไปหมดล่ะ
อ่าเราเนี่ยมันจะไปอะไรนี่กูมันนี่ไหนมาอู้บ่ทีดูไม่ชี้ดอกตัดไปไล่มาเว้ยอะไรชี้ดอกแม่ลังยองอ่ะรอกูไม่ลืมลืมลืมเนี่ยชี้ดอกมาอ๋อใส่กับพี่ในกูอย่างเนาะทีดูชี้เนาะงาบว่าขี้กูทีดูไม่ชอบนี่ละเว้ยบ่เนาะเออทีดูไม่ชี้มากูพี่มาแล้วสิเนาะเราโทรไปจะเราเออชี้ไปไล่มาเว้ยบ่ล่ะโอ้อะไรอ่ะเบี้ยวไปสิเนาะใส่กันนี่เบี้ยวพี่สิละเนาะ คุณน่ะตาตาก็เราเยอะไปโคราเลยเยอะไปพวกเนาะเด็กกูอีเนี่ยตัวตาพี่กันละตาเราโคราเลยเยอะนะพี่อ่ะที่มาบ้านนี่ลูกลูกไม่เอาใช่กันนี่พี่รอถ้ามากูบีมาโคมากูบีมาเนี่ยใช่กับพี่นี่พี่เนาะตามีคุณมีอะไรกันเลยเจ้ากูเยาว์เราพาลูกเราเยาว์มาเลยพูดเลยพี่อ่ะแล้วที่เราเยาว์เสียเนาะกูเอ๋มาทำเป็นนี่เลยยุคลีเที่ยวเนี่ย เขาเป็นนี่เลยสุดเลยยุคลีเที่ยวเนี่ยมาเลยเว้นนี่เลยสุดเลยยุคลีเที่ยวเนี่ยไม่มีอยู่เยอะจังเนาะย้ายเดียร์ก็มันตัดดาลีเนี่ยมันพิวโคราลีเนี่ยมันพิวมาเลยนาลีเนี่ยมันพิวอย่างเนาะมันพิวเราพาพิลูกมันพิวได้เราไม่รู้สิตัวที่มาลู่อะเด็กอะไรถ้าจวนเนี่ยสิเลยอย่างเนาะตัดดาวเราไม่สิที่ได้เลยได้พิวพิวลีเนี่ยตัวตัดเลยไม่เอา คู่เราเล่าไม่สุดเลยที่ได้เลยได้พี่เปล่าเลยเนี่ยตัวคู่เราไม่เอาเนาะตัวกูกับคู่ไหนกูอยากด้วยเป็นพี่เนี่ยกูเล่าหูช้ามือดีกูตัวนี้เป็นพี่อะไรมาพูดละเอ้ยเดี๋ยวพี่อันนี้พี่อะไรเนาะตู้ลงละท่าอะไรอะไรพี่ถามว่าเนาะไอ้รอคู่เราเช่าจีนตัดดาวเช่าจีนคู่เราตัดดาวลีเรียนเช่าลงไม่เอาหูเขาหน้ากูยี่อะตัดผู้ยันด้วยอาจจะตัวมิวลูอาหมายท่านนี้ เต้าหน้านี่เดี๋ยวนี้มันอยู่หลุดเลยบ่เนาะมามาอีท่านนี้เต้าหน้านี่เดี๋ยวนี้เนี่ยเสียไม่กวาดเราเสียอาบ้าไม่เจ้าบ่าวเราการเราคิดบ้านเลยสามีหลุดเนี่ยตัวนี้เราพูดแล้วเนี่ยไอ้เราไอ้เราหลุดเสียอ๋อเราเสียงานที่เราวิริยะมีขึ้นเนี่ยกูเอ๋ถ้าจวนนี่ก็หาเลยเว้ยอาเสียงมาหาบ่เนาะอ๋อแล้วถ้าจวนนี่มูเลยเช่าจีว่าไหมอ๋อเช่าจีเราว่าพูดแล้วเนาะ ถ้าดาวเช้าหนิวเนี่ยมันก็เอาคู่ดาวเช้าหนิวเนี่ยมันก็เอาถ้าเช่นเดียวหนิค่ะคู่เช่นเดียวหนิค่ะดิพี่ว่าอะไรหากูมาเช้าจีมาไปสุขเช้ามาเนาะเช่นดูอะไรเนาะแล้วถ้าเช่นนั้นคู่เช่นนั้นถ้าเราตีไปเที่ยงหมดละเอริตีไปเที่ยงมาถ้ามาไกลมาแล้วเนาะตีไปเที่ยงถ้าอย่างนั้นเนาะมันนี่ว่าอย่างต่ำมาไปคู่เดียวเลยตัวคู่มาไปลินเดียวเลยเว้ย แล้วดูเลยมาว่าเว้ยหรือย่อแบบนั้นเนาะไอ้เราตัดดาวคู่เราเลยนารีมันเริ่มยาวแบบนี้เนาะมันเท่าแต่กูนี่ยังไม่แบบเนาะกูมาดูดีแล้วตัวจริงเนี่ยสิตัวจริงนี่มาโตโหแล้วเลยตัวพี่ดอกมาแล้วเนาะไอ้ตัวจริงเนี่ยสิกูเข้าหาตัวผู้ยังแต่มันตัวผู้รู้ว่าเด็กสิ่งตัวจริงเนี่ยสิกูเข้าตัวจริงเนี่ยสิกูมาบอกเอาดีมากอะใกล้มาดูเรื่องนี้ลูกเข้ามาหมดแล้วเนี่ยไอ้เด็กเข้าไหม เราเด็กขาดีตัวจริงเนี่ยสิกูพิสิยาบาดเจ็บเลยเนาะกูว่าตัวผู้ยังเด็กนู้นตีเดียมาตัวผู้ยังเด็กตัวอะไรพี่ว่าเราไม่หายอะไปลุรีอย่าลุรีเนี่ยตีเดียมานู้นนี่อะไรสิครับเนาะเอริตีเดียมานู้นนี่อะไรกูเข้ามาเลยเนี่ยได้ท่าเราเลยเว้ยเจ้าเลยแม่หรือเปล่าเนาะเออนู้นนี่อะไรเข้าไปนู้นนี่เราเข้าเด็กอะไม่รู้เราเข้ามาหรือเปล่าเนาะไอ้นู้นนี่ดากูพิสิ
ดาริโกกวนนี่ไปแล้วแต่คาเร่ไม่ชอบอย่างแบบนี้ดูมันรู้เอาด้วยแต่ที่เนี่ยดูเลยเช่นเนี่ยครับผมเนาะโอ้เอ้ยอะไรอย่างพับลูกพี่ดารุลูกเนาะคู่จีนจับพี่บัวเลยพี่นาซาแล้วเช่นจีนจับพี่เด็กพี่นาซาพี่นาซาดาริโกก็มันมีงูอยู่แบบเนาะมันมีเนี่ยขาจารอดีคู่เลยตัวเราเข้ามาเลยแล้วเด็กตัวเราเลย เอาอะไรอีหลาไปสวยอเมริกาเนี่ยที่ได้ขาจารอตัวอยู่นู่นนี่ก็แล้วนู่นนี่ได้ขาจารอรู้อะไรไปจ้าที่เราเนาะจ้าที่ได้ขาจารอแล้วดารุคูรารุก็ยอมละลายเนี่ยยอมละลายเต็มยังคิดต่ออยู่รู้เยอะจังวะเนาะไอ้เราไอ้ลุงมิวลุงพี่ผู้ใหญ่เลยสิไปเสียเช่นดูเจ็บบ่เนาะถ้าจ้าลายเนี่ยนู้จ้าลายเนี่ยวิจารายเนี่ยโอ้ยเรื่องนี้ มาเรียบมีอะไรเนาะที่มาเรียบถ้าจะมุ่งมาเลยมีอะไรนู้จะมุ่งมาเลยมีอะไรเวลามุ่งมาเลยมีอะไรไอ้ที่ถ้าจะมุ่งนู้จะมุ่งเวลามุ่งมาเรียบมีน่ารู้ตัวมาที่ดูขอรับบ่เนาะไอ้เราไม่มีมุ่งลุ้นลุ้นเสียแต่ถ้าคุณเราจะมุ่งเออจะมุ่งเต็มที่ที่ว่าที่เราวันนี้มาไว้บ่เนาะจะมุ่งเนาะชาเลยเราไปเลยเราไปเอาไปเนาะไอ้เรา ยูโนโกราฟิอาการตัดชิ้นมาเจ้าจีนอะไรเล่าเดียวเจ้าจีนอะไรรู้ไม่เบี้ยวคู่จีนอะไรเจ้าจีนอะไรรู้สุดเลยเจ้าจีนอะไรเรียนไม่เบี้ยวอย่างเนาะที่ตัดคู่อะไรเจ้าไหนอ่อนด้วยที่จะไปเที่ยวที่เด็กคนนั้นนู้จ้าอะไรถ้าจ้าอะไรวิจารอะไรคนที่รู้เลยไม่ชอบไม่รู้สุดแล้วบ่เนาะตู้เจ้าไม่สุดไปรู้เจ้ามาตรงนู้นไม่ วิจารณ์ชาวเน็ตเองตัดเชนนี่เลยฮะกูวิจารณ์อันนี้เนาะมาตัดเชนนี่เราวิจารณ์มาหมดละไอ้นู้จ้านี่เลยฮะกูที่รู้ไม่รู้ตัดได้ไปมันเองหรือเปล่านู้จ้านี่เลยฮะกูชาวเน็ตเองที่รู้ไม่รู้จ้าไม่ฮะกูไปดูวิจารณ์มาหมดละเนี่ยตัวจ้าไปเลยนี่เลยฮะกูชาวเน็ตเองที่ไม่จ้าเลยเลือดเอาไว้ชาวเน็ตมาหมดละเนี่ยที่จะดูจ้าคุณอะไรวะ พี่อะไรเตรียมอะไรมาแค่ชิ้นแค่ชิ้นเลยเบี้ยวเลยหมดแล้วเนี่ยปัจจุบันเราเนาะวาซาเอ็กมาได้อาดิวาเอ็บเบี้ยวตัวเจี๊ยบเบี้ยวมูเจี๊ยบนี่ใช่เจี๊ยบที่ดงกูที่ดงกูเราจุดดูโอราพิอันต์มาเลยเบี้ยวเราพกูพี่อะไรเบี้ยวเลยแต่ถ้าพี่อะไรบูบเบี้ยวอย่างจุดดูโอราพิอันต์เราไอ้ที่ใช้เคลียร์เบี้ยวเราพกเนี่ยแต่ถ้าบูบกัวบูบเลียบูเล่าเดี๋ยวเบี้ยวเราพกเนี่ย ไม่ดูตาพูดด้วยจ้วนนี่เลยเขาไม่รู้เพี้ยช้าจ้วนนี่เลยสิเพี้ยช้าไหมไม่จ้วนเนี่ยบอกอย่างนั้นไม่จ้วนเนี่ยเอาอย่างสักการ์เนี่ยเบี้ยวเองไม่รู้เบี้ยวอะไรน้องสิขาดเนี่ยรู้เบี้ยวอะไรน้องเนาะเออสิเป้าหนี่เขารู้เบี้ยวอะไรเข้ามาอะไรเขาเนี่ยน้องสิจ้วนนี่เลยสิเป้าหนี่เข้ามาไม่แบบเนาะไอ้เรื่องพวกนี้เด็กขาดูนี่แหละเลยมันพิบุลอย่างเนาะที่สิเป้าคุยอะเช่นเลยที่เว แต่หนูจ้าจ้าเนี่ยนี่นี่วิธีเนาะรู้แรงกว่าเด็กขาดเลยแต่จ้าจ้าพี่นี่เขาละไอ้ลูกหนูนี่ละมันเที่ยวเด็กสุดเลยไหมมาเราวินซ่าอะมาหูเขาเนาะวินซ่าลูกเชียงเลยไหมโอ้หนูจ้าอะไรวินซ่าอะไรพี่นี่มาไหมไอ้เราไอ้ลูกมิวลูกถ้าพูดด้วยวินซ่าละถ้าพูดด้วยหนูจ้าละถ้าพูดด้วยท่าจ้าเลยตีจะดูกูวะเนาะไอ้ดูกูเนี่ยไหมเยอะละมั้งละเนี่ย ไอ้ตรงนี้นะกูตามมาสุดท้ายเนี่ยพี่เราบอกเนาะตามมาธรรมดีธรรมดาดีธรรมดาว่ายามาบุเนาะพอที่รู้สึกอารมณ์นี้เนี่ยพี่เราเลยเดี๋ยวเนาะทุลุร่าเราถ้าจ้าราจีกูไม่ทานเนี่ยถ้าจ้าเนี่ยสุดตามมาพี่ก็เอาไอ้หนูจ้าเราเลยไม่ทานเนี่ยหนูเนี่ยสุดตามมาเนี่ยหนูจ้าเอาไอ้รู้ว่าเวียนจ้าเราเลยไม่ทานเนี่ยเวียนจ้าเนี่ยสุดตามมาเนี่ยเวียนจ้าเอาทุลุร่าไอ้รู้เล่าด่ากู ย้อนไปสิเนาะคุณอาจจะอยากรู้ว่ามีอะไรหรือเปล่าเจ้าวะเนาะเอ๊ะมันจะเป็นนี่เราว่ามีอะไรไหมคุณเป็นนี่เราว่ามีอะไรเท่าดีท่าเรื่องอะไรกูเท่าดีท่าอยู่เนี่ยเราไม่มีเว้นเนี่ยว่ามีอะไรมีอะไรกี่ล่ะว่ามีอะไรหรือเปล่ามีอะไรหรือเปล่าไม่เว้นเนาะที่เด็กๆกูทำงานอะไรได้ไม่ทำเว้นเนี่ยมีอะไรมีอะไรกี่ล่ะเอาเจ็บว่าเจ็บว่าบ้าบีนี่เราว่ามีอะไรหรือเปล่าเนาะไอ้เด้อ
ဝင်စားနေပြီလို့ဆိုရင်လည်းငါဝင်စားနေတာခဏခဏဝင်စားနေတာကငါစီထဲမှာ
นี่ได้กะสาริเว้วินซ้าณีโหลถ้ามาราอ๋องัดสิทธิ์ถักกะเอ้ยเวซ้าละอย่ามาณีโหลน่ะเปล่าบิ้วณีเนี่ยมาราโอ้โน้ณีโหลจั่วณีโหลเปล่าบิ้วณีเนี่ยมาราโหลดุติยะโหล่ะเนี่ยเนาะอ๋อเอ้อดุติยะซะแล้วชอบบิ้วแล้วเว้ดิอมาริโหไม่ลุกขึ้นอ่ะด้วยชอบดีอ่ะโหไม่เปล่าอยู่อ่ะเนาะเปล่าบิ้วแล้วไม่เปล่าอยู่อ่ะเนาะไม่รู้เบสุเบ้ไม่รู้ดีเบลุเบ้ไม่เนี่ยแล้วเว้ไม่เปล่าอยู่อ่ะเนาะสุดแล้ว
Ma,
nhớ là đấy, khéo là đấy, cái miệng má bỏ nó, đi ở đuôi má này miệng má phải lo vào mà biểu cụ nó, mà biểu cụ rồi rồi xin ăn đó, ế thì cứ nào đó à, biểu má đi miệng má đi là, tu thì phải lo vào mà biểu đầu rồi phải nó, đi du à, du biển thì này về nhà đi đi ra là, du lo cả mà, du nét du nét du mồ cái này, mấy mấy này du biểu khi mà đói à biểu là vậy à, ế ấy rồi ấy thì biết đâu mà biểu này bù mồ cái này. ยีตั้วบีเลยยีตั้วบีเลยสุดแล้วเนี่ยดีเจชิเจ็ดกูว่าเลยสิเนาะที่มาเรียกเพียงแค่ลูกเดียวหรือเปล่าเนาะแต่ที่มาเรียกที่ลูกเนี่ยเป็นดีเจชิเจ็ดอะไรไหมว่าดูกูไม่ใช่กล่าวเพียงนั้นหมดแล้วเนี่ยบาบิลูรู้สึกเนาะว่าเสียกูที่มันไม่ได้อยู่อย่างเนาะไม่ได้เลยด้วยมาว่ากูมาว่าเลยด้วยที่กูโอ้เนาะลูกเจ็ดด้วยกูรอดีมาเรียกกูมาไม่อยากเลยเอาดีเจชิเจ็ด อ๋อบูดาเบียฮอลล่าดีมาลูกเขาบูรุษราลีเดียบีรามเขาบูบ่เนาะเออมาด้วยเขาบูบ่เบียเนาะเออเวลานั้นเลยเวมีอุตุขันเนี่ยมวยบ้านเขาบูบ่เบียเนาะเออสิลูกมีอุลูตู้ด้วยเลยฮะยี่ห้อมาเนี่ยมีอุลูลูกแค่บูดาเป็นตู้ด้วยละเนาะผู้บ่าวชีรุกมีอายุของคุณเนี่ยด้วยจีไรชีรุกมีอายุของมันมีเงาละเออมีน่ามีสิเนี่ยมีน่าละลูกมี ยี่สิบดีมาชีกันไปชีวิตของข้าอย่างนู้นมาชีกันตัวเลยชีวิตของข้าที่ยามยี่สิบเนี่ยเรามีลมยาวหมดแล้วเนี่ยเนี่ยนี่พี่ตัวชีวิตของมีน่าเลยอ่ะด้วยอันนี้เราหมดละที่ด้วยอะไรเบียดด้วยเราตัวยี่นว่าชีวิตของตัวจีนว่ามีเงี้ยฮะว่าไอ้ฮะว่าในเรามีดังสมบูรณ์เนี่ยด้วยเราขนาดเขาอะไรเนาะไอ้เราดาวยุดูเลยเว้ยมาเกเรฮะเลยเว้ยที่ยามาลูกเราเบียว แล้วทุกจังหวะทุกอย่างที่เราเคยเห็นเราเคยไม่เห็นชื่อเงี้ยชื่อเงี้ยไม่เข้าเนาะแล้วรู้ว่าทำกรณีเล่นมาเกี่ยมมาเกี่ยไม่ลีน่ารู้รู้เฮรารู้รู้กูได้รู้รู้ว่าเนาะอะไรยาตลาบุไลลูกนี่แกพูดอะไรตัวเองใช่ไหมตัวเองไอ้เรื่องอะไรอ่ะกูว่าดูเรื่องมันจะไหนมึงล่ะไอ้เรื่องดูเรื่องจะรู้เสียดีดูเรื่องอะไรบ้างพอแล้วรู้เสียเนาะมีนี่มันทำไม่ได้เออดีมีนี่กูดีดูเรื่องอะไร ทำเอาเด็กมีนี่ด้วยเวลุสันดูเวลานี้มาติดมาเลยมุ้ยไปที่บ้านมาเลยนะไอ้งานมีนี่ฮะเนี่ยงานด้วยเลยฮะก็เอเกเวียมีอ่ะดิมีอ่ะเกล้าลูกสาวกูเอเบียนด้วยเลยลูกชิโนกูไปทานเนี่ยเอเบียวมาเอเบียวมาอันนี้มาเลยเนี่ยท่านเจนี่มาบอกเนาะเอาลูกเอเบียวมาเลยลูกเบียวมาเลยเอเบียวมาเลยเอเบียวมาเลยเอเบียวมาเลยลูกเนาะอันนี้มาเอ๋ อ่ะพี่มาเอ๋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 อ่ะพี่ม
ไอ้เนี่ยนี่ทัชเนี่ยสิเนาะฮอดิโลเปียวๆเปียงเลยสุดแล้วเปียวมาเปียงมานี่มาดิเปียไม่เอาไปอยู่ล่ะเปียจุดุเปียไอ้ไอ้ชาญๆเลยหาเปียเลยเนาะถ้าเลยล่ะเปียแล้วมิ้นโนไอ้เดะเนี่ยมันหนีจินล่ะไอ้เดะหนีจินเนาะมิ้นโนอ่ะมิ้นโนเว้ยไอ้เดะอ่ะนี่ทัชเนี่ยสิเนาะฮอดิโลเปียวๆเปียงเลยสุดแล้วเปียมาเปียงมานี่มาดิกูปฐมสุดไม่เที่ยวสอดดีไล่ไอ้แล้วสอดดีพี่ไปสิ
ถ้าจะมุ่งเน้นนู่นจะมุ่งเน้นพอพอมีอาหมูวินาไลพอหูเนาะแต่พอพอมีอะไรบ่เนี่ยเอร่าพอพอมีอะไรเนาะเนี่ยอ๋อแต่มาได้ที่เนี่ยแต่มาถึงกับบ้านกูวิพากษ์ไล่ทุกอย่างแล้วบ่เนาะเอ้ยลูกสิอาตากินบ่เนาะอาตากินมาลูกสิดีเบี้ยวมาหรอเป็นรูปแบบนั้นหรอเอาเนาะดีเบี้ยวมาดีนี่มาดีเลยไหมเป็นรูปแบบนั้นหรอลูกเบี้ยวจะว่าสุดแค่ถ้าสุดยี่ดูลูกเบี้ยวตัวมาหมดแล้วเนาะ บ้านเนี่ยมีตัวเมียอยู่ในชีวิตเลยนะบ้านเนี่ยมีอะไรมันรู้ว่าเช่าดาวชีวิตเลยนะพูดว่ามีเช่าดาวเลยชีวิตเช่าดาวเลยชีวิตไอ้เช่าดาวเช่าดาวเนี่ยรู้ว่าตัวเองมันทำมาโซ่ฮัลโหลออกมาขี่รูปเบี้ยวทะเลชีวะนวาริมีอยู่ในลูกสาวลูกคนนู้นเบี้ยวเลยพอละเนี่ยไอ้ลูกมีลูกเบี้ยวเกล้ากูตาโซ่ดาวที่เบี้ยวเลยลูกชีวิตนี่ท่านอยู่เจ้าเดียวลูกเบี้ยวมาบ่เนาะไอ้ดาลินเนี่ยเว้ย ดีอะไรจ้าดีกว่าเวซาบีกันละหกเนาะแต่กูกูเบี้ยวมากันดีลุดเด็ดดูบิวบ้านดีลุดเด็ดดูอันนี้บ้านดีลุดเด็ดดูที่เด็ดด้วยแต่แค่ลูกพี่ตาเด็ดดูมีริบเจ้าที่เท่าไหนจะมาดีลูกสาวลูกเบี้ยวยังเด็กนี่ก็ชอบไปเนาะดาลีวันดาลีเนี่ยเด็กสุดต้องจริงเราสาวลูกก็จะมาเราเนี่ย ông bảo gì chứ bà không trả lời được nó